영춘권 같네. 잘 치는데 충격을 못 줘. 가족할 때 미친다 진짜. 그러니까 CVT 특유의 금속성 쉥 하는 소리 나죠? 네. 응? 낮은 RPM에서는 모르고 좀 고RPM 한 3000rpm 가면 쉥 소리가 나기 시작하는 거예요. 근데 변속 그 듀레이션, 타이밍이 아니라 변속에 걸리는 시간, 그게 CVT 치고는 굉장히 빠른데. 빨라요. 응? 거의 자동 변속기에 조금 느린 자동 변속기 정도 되는 그 정도에 준하는 성능인 것 같아요. 아, 이 소리 참 거슬리네요. 가속이 안 되니까 코너가 몇 개 없는 것 같아. 그리고 이제 옆에서 고모님 운전하실 때 항상 발하고 손을 이렇게 유심히 보는데, 고성능 차는 이거 계속 못 밟고 계셔. 중간중간에 이게 살짝 꼈다 밟았다 살짝 미세하게 조절하는 거. 그 이븐 스로틀을 조절할 때도 살짝 이게 느껴지는데, 얘는 시종일관 밟고 계시네. 이건 발을 못 대는 거야. 왜냐면 힘이 딸리니까 떼면 속도 죽어버리거든. 언덕길에서. 그냥 바닥에 딱 붙이고 가는 거야 그냥. 그냥 발이 이제 그렇게 말씀하시는 거지. 좀 가라 이 새끼야. 좀 이게 다야? 뭐 이런 느낌? 그러니까 지금 얘 하체가 123마력은 아주 너끈히 받아내니까. 충분히 받아내. 더 센 놈도 받아낼 것 같아. 100, 이게 200마력까지도 또 뭐 받아낼 것 같은데? 그러니까 이 여기에서 조금 롤세프리스 좀 조정하고 뭐 휠 타이어 바꾸고 뭐 이 정도 하면 아반떼 스포츠도 뭐 크게 손 안 볼 것 같아요 여기서. 전륜구동 특유의 언더는 어쩔 수 없는데 얘가 심하지 않아요. 언더가 심하지 않고, 그 다음에 지금 차가 미끌리는 시점에서도 이렇게 중심이 잃거나 아니면은 차가 확 라인 쪽으로 밖으로 튀어나가는 현상 이런 거 전혀 없거든요. 그리고 운전자가 언더가 일어나더라도 편안하게 그냥 편안해요. 제어를 할 수 있는 네. 정도라 AD보다 좀 더 좋아졌네요. 조금 더 좋아졌어요. 맞아요. 아주 확 좋아진 건 아닌데, 밸런스가 네. 점점 더 좋아졌어요 지금. 그러니까 AD가 예를 들어서 85%까지 왔다 그러면 얘는 90에서 95 사이. 네, 얘는 좀 90 정도? 정도? 응. 네, 그 정도 사이까지 왔네요. 기본기 좋네요. 그 다음에 토션빔의 리어 서스펜션을 가지고 있는 차로서는 세팅도 잘했고, 일단 안정감이 좋아요. 네. 안정감이 좋고. 달리는 중에서는 토션빔이라는 생각을 방금 그 산을 올라오면서 전혀 못했어요. 그렇죠. 네. 과속 방식도 넘을 때마다 이제 알려주죠. 자, 다운힐 코너. 롤도 딱 필요한 만큼 생기고 과하지 않으면서, 그 다음에 뭐 뒤가 토션빔이라 그래서 전반적으로 로스테이퍼 레이스가 좀 강한 편이긴 한데,
그래서 그런지 모르겠는데 후진동도 잘 잡네요. 근데 토신빔이 강한다는 말을 다 바꿔 이야기하면 거칠다는 말일 수 있는 거칠죠? 거거든요. 네. 근데 그 거친 게 지금 이 빨래판에서도 네. 생각보다 괜찮아요. 지금 미순도길에서. 뭐이 정도면은 거슬리지 않는데요? 아 코나에 멀티링크 들어간 코나 정도. 그쵸, 그쵸, 그쵸. 네, 일단 그 정도인 것 같아요. 근데 코나는 서스펜션이 얘보다 더 단단했어요. 네. 그래서 저기 뒤에 토션빔인 코나들은 되게 너무, 튀었죠? 너무 딱딱한 거 아니야? 네. 라는 생각이 들 정도였는데 얘는 멀티링크 코나 정도의 느낌이에요. 딱 그 정도. 네. 그러니까 코나가 좀 단단한 멀티링크 중에서도 좀 단단한 편이었는데 그렇죠. 얘가 딱 그 정도라고 보시면 돼요. 얘 느낌이 어느 정도랑 비슷하냐면 아이소티 N9하고 지금 밸런스가 비슷한 것 같아요. 밸런스는 비슷해요. 네, 밸런스가. 네. 그러니까 성능이나 출력을 그렇죠. 다 네, 빼고 네. 이거 스포츠 모델하고 비교를 해봐야 되는데 네. 이 차체의 거동이나 뭐 후진동 그다음에 로스테 프린스의 어떤 전후 밸런스 그다음에 차가 코너를 따라서 돌아가는 느낌 이런 게 아이소티랑 비슷한 느낌이에요. 그러니까 약간 출력이 빠지고 약간 부드러운 아이소티. 네. 네. 밸런스는 비슷하고. 그렇죠. 네. 그리고 우리가 얘기하면서 AD가 아이소티에 비해서 약간 좀 떨어진다 그랬었잖아요. 밸런스가. 그러니까요. 근데 끝까지 지금 따라온 거예요 지금. 아반떼가 아이소티까지는 왔네요. 그렇죠. 1,500만원 기본 모델이 1,531만원이란 말이에요. 네. 1,531만원을 스타트로 보고 네. 그 정도 차로는 괜찮죠? 뭐 괜찮은 정도가 아니라 그냥 얘가 원탑 먹겠는데요. 밸런스만으로는 1,500만원, 1,531만원으로 이 정도 사이즈의 이런 밸런스 가지고 있는 준인정차를 낸 브랜드가 있나요? 거의 없죠 제가 생각에. 네. 엔진이 좀 아쉽고 변속기 그 CVT에 그 갑자기 출력 걸렸을 때 쏵 하는 네. 근데 CVT 소음은 약간 좀 거슬리는데 이상한 소음 뭐 이런 것들은 좀 그 기어 바뀌는 동작 자체는 굉장히 빨라요. 정말. CVT 중에서는 빨라요. 괜찮아요. 굉장히 그리고 약간 허둥대는 느낌도 좀 덜하고요. 네. 그러니까 만약에 이제 완전 제가 매뉴얼로 운전해서 그런데 완전 오토로 놨으면 조금 허당되는 모습이 보일 수는 있겠죠. 네. 까리까리한 상황에서. 근데 이제 CVT가 이게 기어가 탁탁 바뀌는 게 아니기 때문에 구조 자체가 이게 풀리가 커지고 줄어드는 시간이 걸린단 말이죠. 맞아요. 네? 그래서 CVT가 변속에 오래 걸리는 거예요. 네. 근데 얘는 이거 어떻게 이렇게 만들었지? 되게 빠르네. 아 여기서 빠르다는 거 되게 빠르다는 거 CVT로서는 그렇다는 거죠. CVT로서는. 네. CVT로서는. 네. 또 요거만 딱 따다가 되게 빠르대 이렇게 하시면 안 됩니다. 네. 자동 변속기 빠릿빠릿한 놈보다는 느려요. 한 반 템포 느린데 네. CVT 중에서는 그래도 괜찮다 뭐 이렇게 말씀을 하시는 거고 그렇게 이해를 하시면 됩니다. 자, 그 다음에 엔진 리스판스는 5,000 넘어가면은 진짜 힘들어하네요. 네, 힘들어해요. 그러니까 3,000에서 4,000 그 사이까지는 그래도 뭐 그럭저럭인데 네. 4,000 넘기면서부터 힘들어하다가 5,000 넘으면서 힘이 확 빠집니다. 그 달리는 거 좋아하시는 분들은 좀 적합하지 않을 수 있겠어요. 어쨌든 CVT라는 녀석 자체가 네. 어쩔 수 없어요. 그 다음에 현대가 작은 차 잘 만든다고 했는데 아반떼급은 뭐 이제 거의 경지에 올라왔다 그러니까요. 보이네요. 네. AD도 우리가 그런 얘기 했었어요. 아반떼 현대 차 만드는 솜씨가 참 대단하다. 네. 자 지금 알값시장은 코너 돌 때 하중이동이 걸리면서 전륜에서 소리 나거든요. 언더스티어 성향이죠. 악셀을 제가 좀 기본적으로. 더 밟고 있어서 그렇기도 해요. 네, 네. 네. 그래서 언더스티어 성향이지만 지금 가속 페달을 밟은 상태에서 그래서 나는 소리로서는 네. 되게 작은 거예요. 네. 그리고 이제 네. 악셀을 밟았을 때 옆으로 개그렁치서 언더스티어로 쫙 밀려나가는 현상까지는 아니거든요. 네, 그러니까 우리가 이제 언더스티어 설명하면서
언더스티어 성향의 차가, 그러니까 전륜구동이 그 가속 출력 입력을 하게 되면 네. 접지를 선에 횡력하고 나눠 써야 되니까 네. 언더스티어가 더 심해지거든요. 그렇죠. 도드라져야 돼요. 그렇죠. 그러니까 그 스로틀을 입력하지 않은 상태에서 돌아가야지만 그 차의 원래 밸런스를 알 수가 있는 그렇죠, 건데 그렇죠. 지금 방금 입력을 한 상태에서도 여기에서 약하게 소리가 난다는 건 네. 얘가 그만큼 여유가 있다는 거죠. 그렇죠. 언더스티어 쪽으로. 그래서 기본적으로 약언더고 출력을 입력하면서 알값이 작은 코너를 돌 때도 언더가 크게 발생하지 않았다. 네. 이건 기본적으로 언더 제어가 잘 되고 밸런스가 좋다는 거예요. 네. 네. 그러면 가속 페달에서 바로 빼면 뉴트럴로 빨리 이동을 한다는 그렇죠. 거죠. 그렇죠. 확실히 N까지 그 엔진이 딱 올라갔다고 치면은 만약에 그 차가 기본형 3100에서 3200 정도로 시작한다 그러면 웬만한 차 다 씹어 먹겠는데요? 씹어 먹겠죠. 네. 굉장히 기대되는데요. 그러니까 그게 이제 저희 내피셜로는 네. 현대가 폭스바겐을 벤치마킹 하지 않았을까. 아. 골프를. 그래서 골프 GTI가 왜 서민들의 포르쉐라 그러잖아요. 네. 그러니까 아반떼 N이 그런 정도의 자리를 매김할 수 있으면 바닥에서부터 이제 그러면 쫙 끌고 나갈 수 있는 아반떼 N은 서민들의 M이 되는 겁니까? 그럴 수 있겠죠. 네. N이니까 네. 어떻게 또 알파벳 하나는 또 앞에요. 근데 이제 한 가지 단점이 뭐냐면 내장이 너무 좀 이게 1,500만 원부터 시작하는 1,531만 원부터 시작하는 그 모델이니까 이 내장에 이런 어떤 일부 품질 보이지 않는 부분의 품질은 좀 포기하셔야 될 것 같아요. 근데 잘만 달리고 잘만 성능이 구현이 되고 밸런스만 좋다 그러면 이 정도는 참아줄 수 있죠. 벨로스터 N이 그랬잖아요. 우리가 벨로스터 N 타보고 처음에는 내장지 왜 이래 그러다가 나중에 다 용서할 수 있어 그랬잖아요. 이 차도 아마 N이 나오면 그럴 수 있을 것 같은 느낌적인 느낌이 드네요. 내장재 품질은 벨로스터 N하고 비교하면 어떠신가요? 그놈이 그놈이죠. 진짜 비슷하죠 지금. 얘가 좀 더 안 좋아요. 벨로스터 N이 A보다는 좀 나아요. 얘는 그보다 좀 더 아래급을 쓴 것 같아요. 어떤 7세대 아반떼 기대 이상입니다. 밸런스가 좋고요. 네. 그 다음에 이게 좀 한 가지 여러분들이 좀 아셔야 될 건, 말씀드리고 싶은 건 최고 123마력에 15.6kg 포스미터라 이게 성능을 더 내서 하중 이동을 더 걸어보고 싶어도 걸리지가 않아요. 네. 그래서 그래서- 세 명이 타고 있는 상태라서 네. 그 어필에서 코너에서 속도를 유지를 하려면 네. 악셀을 좀 밟아야 되거든요. 그렇죠. 그러니까 약간 오버로 이렇게 하기가 그런데 아까 그래서 다운힐 얘기를 한 건데 다운힐은 속도가 붙잖아요. 네. 다운힐에서도 뭐 어필하고 관계없이 뭐 크게 차이 없는 밸런스 보여줄 거 보면 속도가 좀 더 붙은 상황에서도 얘가 밸런스 잘 유지할 것 같아요. 그러면 이제 출력이 좀 이 모델에서 터보까지는 뭐 크게 뭐 구조 변경 없이 멀티링크 뒤에 하고 뭐 휠 타이어 좀 바꾸고 뭐 이런 식으로 해서 세팅이 되겠고 그 다음에 이제 N9은 완전히 바뀌겠죠. 네, 아까 지금 잠깐 이 영상 쓰지 마시라고 하고 차를 한번 던져봤잖아요. 네. 근데 차가 제대로 밸런스가 안 좋은 차는 옆으로 쫙 나간다든지 그때 네. 차를 던졌을 때 네. 아니면 안으로 휙 말린다든지 네. 그런 현상이 보이는데 얘 같은 경우는 그게 그 중간 정도에 딱 있는 거예요 지금. 예전에 그 아반떼가 그 피스테일 현상 뒤가 이렇게 털려서 중심 못 잡고서 네, 사고 네. 내는 뭐 이런 현상들이 말이 많았었는데 MD에서 그 피스테일 현상 때문에 말이 많았잖아요. 그 모양은 굉장히 괜찮았는데 MD가 갑자기 멀쩡히 가던 차가 앞 고속도로 네, 앞에서 물고기처럼 지 혼자 막 밟아가다가 사고 나는. 그러다가 이제 AD에서는 이제 그 의욕이 사라졌단 말이죠. 밸런스가 좋아져서. 그래서 우리가 이제 항상 실승기하면서 현대가 거독에 눈을 뜬 원년이 아반떼 AD가 나온 2015년이다 이 얘기를 했었단 말이죠. 그로부터 5년이 지났어요. 그러고 보니 5년 만에 풀체인지네요. 지금 뭐 넉넉하게 네. 아무 차나 다 쫓아가겠네. 5년 사이에 그동안 현대가 참 노력을 많이 했네요. 같은 라인업에서 요게 이제 체감되는 정도의 발전이거든요.
물론 뭐 풀체인지가 되면 차가 좋아지는 건 당연하지만 보통 차가 뭐 기능적으로 디자인적으로 그 다음에 또 뭐 첨단 기술 적용 부분에 있어서 진보 뭐 이런 쪽으로는 달성하는 게 어려운 게 아닌데 이렇게 기본기가 조금씩 좀 더 좋아지는 어떤 향상점을 보여준다는 건 사실 쉽지는 않거든요. 근데 현대는 지금 6세대에서 확실한 진보를 보여줬고 6세대도 괜찮았다 싶었는데 그 6세대에서 7세대로 넘어가면서 또 몸으로 체감할 수 있을 만큼 네. 보여줬어요. 이게 좋아졌어. 굉장히 막 갭이 크게 벌어지는 진보는 아닌데 뭐 100분율로 따지면 적어도 한 10포인트 정도, 네. 10% 정도는 그래도 더 좋아졌는데 하는 느낌, 네, 그런 느낌을 주는 만큼으로 향상이 됐습니다. 좋네요. 그리고 근데 브레이크가 굉장히 말을 잘 들어요. 잘 듣는데 약간 지속력이 조금 승용차기 때문에 네. 와인딩에서 약간 떨어지는 것 같아요. 그러니까 좀 오래 버티지는 못하는 것 같아요. 123마력짜리 차에다가 뭐 좋은 어떤 연화 안 되고 끈끈한 브레이크를 그렇죠. 넣을 리가 없죠. 그리고 이런 차들은 이제 초보 운전자에서부터 여성 운전자, 그 다음에 차에서 이상한 소리 나면 큰일 날 줄 아는 소비자들이 많이 타니까 레진이 많이 섞여 있어요, 브레이크 헤드에. 그래서 아이고, 어필에서는 진짜 나주거나 하네요. 아, 확실히 토션뱀이라 딱 넘을 때 네. 그렇죠. 부드럽게 못 넘어요. 속도를 많이 줄였는데도 불구하고 아마 비슷한 저 같은 가속방 기속을 멀티링크 방식의 아반떼로 넘는다 그러면 저속도에서는 부드럽게 넘어갈 거예요. 그러겠죠. 네. 속 괜찮아? 진짜 제네시스보다 힘든데요? 아 그래? 그지? 제네시스가 멀미 난다고 생각했는데 이게 더 힘든데. 그러지. 쿠션빔이. 토션빔이라 그런가 보다. 근데 이제 우리 앞에서 이제 느끼는 거는 너무 속도가 안 나니까 답답해. 속도가 너무 안 난다. 마력당 무게비가 10.9kg예요. 그러니까 타이어 소리를 내면 어쨌든 속도는 살짝 죽거든요. 이번 스로트로 들어가다 보면 그렇죠. 그거를 복구하기가 참 힘드네요. 속도가 속도가- 살아나질 않아. 사실 123마력 차로 어필해서 2분 스로틀 유지하기가 쉽지 않죠. 시내를 달릴 때는 힘이 충분히 넉넉하다고 생각해서 여기 올 때. 네, 근데 확실히 달리려고 하니까 그죠. 보통 이제 스포티한 차들은 이쯤에서 악셀 한번 놔야 되는데 그렇죠. 지금은 안 도신단 말이에요. 계속 네. 계속 붙잡고 있는 이유가 속도가 계속 줄어요. 그 일만 있잖아. 배고플 때 먹으면서 배고파. 얘는 가서 페달을 밟고 있는데 속도가 떨어져. 그러니까 이게 이제 123마력이라는 이제 수치의 한계인 거죠. 출력이. 어떤 분들이 뭐 토크가 중요하냐, 뭐 마력이 중요하냐 그러는데 자동차는 절대적으로. 예. 근데 지금 코너 중간에서 악셀을 밟다가 네. 악셀을 살 때면 안으로 살짝 밟고는 들어요. 그게 보이긴 하는데 그렇게 말하기가 민망할 정도로 아, 왜냐면 정말, 응? 그걸 느끼려고 노는 순간 속도가 확 떨어져 버리니까 놀 수가 없는 거야.
그러니까 이게 속도가 줄어드는 건지 파는 건지 그렇죠, 애매하단 그렇죠. 말이지. 예. 근데 확실히 이제 다운힐에서 한번 느껴보죠. 다운힐에서. 예쁘게 돌아요. 코너는 예쁘게 잘 돕니다. 지금도 타이어 포화가 왔는데 네. 옆으로 안 밀리네요. 밸런스 좋아요. 아반떼 밸런스 좋네요. 안정감 괜찮고요. AD보다 네. 밸런스가 더 좋습니다. 네, 조금 더 나아졌습니다. 그리고 풀체인지로 밸런스가 좋아지는 거는 당연하다고 볼 수도 있는데 이게 체감할 수 있을 만큼 향상시키는 브랜드가 그렇게 많지 않아요, 생각보다. 그래서 오히려 BMW 후퇴하고 있다고 얘기를 하고 그저 퇴보하고 있다 그러잖아요, BMW는. 근데 이제 그 퇴보하는 게 아니라 이 말하자면 캐파가 넓어지고 있는 건데 부드러우면서 이제 밸런스도 저하가 되지 않은, 말하자면 이제 그 예전에는 60에서 100까지였으면 지금 30에서 95까지 그렇게 커버를 하는, 약간 좀 커버리지를 넓히면서 극한의 어떤 스포츠성을 살짝 죽인 듯한 느낌을 주는 거일 뿐인데, 그렇게 되면은 밑단의 소비자들도 아, 차가 많이 다루기가 좋구나 라고 하면서 포용성이 넓어지지 않습니까? 예전에 그 딱딱하고 불편한 차가 아니고. 네. 근데 지금 아반떼 같은 경우도 지금 그 세대를 거듭하면서 계속 밸런스가 좋아지고 있고, 6세대에서 7세대로 넘어오면서도 확실히 아주 많이 좋아졌다라고 말하기는 좀 그렇지만 몸에서 체감될 만큼 정도, 아, 좋아졌네, 그런 느낌을 주기에 충분한 정도의 개선점이 있는 것 같습니다. 추월할까? 이게 살짝 아쉬운 게 뭐냐면 기본 모델이 한 150마력 정도만 됐었어도 스포츠로 안 가도 재미있게 탈 수 있을 뻔했어요. 지금보다 대략 한 20% 정도만 출력이 높았으면 참 좋았을 것 같네요. 달리는 걸 좋아하는 젊은 운전자들은 살짝 아쉽겠어요. 뭐 그분들은 뭐 터보 기다려야죠. 그렇죠. 어쩔 수 없습니다. 엔진 소음을 좀 차단을 좀 더 했으면 좋겠네요. 그러게요. 네, 이게 좀 거슬리는데요. 사실 이런 사운드는 듣기 좋은 사운드는 아니잖아요. 그냥 기계음이죠. 힘들어하는 소리인, 더군다나 기계음도 넉넉한 어떤 기계음이 아니라 약간 좀 꼭 맞는 출력을 어떻게든 이제 이렇게 네. 최대한 끌어 쓰는 힘이니까 어떻게 보면 용을 쓰는 소리란 말이에요. 그러니까 요게 조금 부담스럽네요. 여기에다가 좀 소음제를 첨가해서 안으로 좀 덜 들어오게 했으면 좋겠어요. 네, 이제 그것도 그럴 수밖에 없는 게 힘이 센 엔진 같은 게 지난번 G80 같은 경우는 네. 살살 달리면 2000rpm 아래에서 다 놀았거든요. 그렇죠. 필요에 따라서는 그 엔진 소리 안 들을 수도 있었어요. 힘이 그죠. 넉넉하니까. 네. 근데 얘는 악셀을 밟으면 힘을 내려면 RPM을 높여야 된단 말이에요. 그렇죠. 그러면 소리가 날 수밖에 없는 거예요. 네. 응? 그러니까 약간 힘 센 엔진들의 장점이 또 그런 게 있는 거죠. 맞아요. 그래서 사실 출력 넉넉한 차들이 그래서 운전하기 편하다, 그런 네. 얘기를 하는 거예요. 네. 그 출력을 다 써서가 아니라 300 최고 출력 300마력인 차에서 100마력 정도를 쓰는 거하고 네. 123마력이 최대 출력인데 100마력 쓰는 거하고는 이게 완전 차원이 다르거든요. 그러니까 123에서 100마력을 쓰려면 한 4000rpm, 5000rpm 쓴단 말이에요. 써야 된단 말이죠. 네. 힘의 거의 80%를 써야 되는데. 자, 여기서 네. 60km로 네. 45km였습니다. 네, 뜨네요. 네. 45km에서도. 그래서 300마력에서 100마력이면 30%, 33%거든요. 그러니까요. 그러면 뭐 네. 2000rpm 밑으로 그냥 살 밟으면 간단 말이죠. 그죠.
그래서 아까도 말씀드렸지만 한 150kg 번쩍번쩍 드는 사람이 50kg 들고 일하는 건 일도 아닌데 네. 한 6, 70kg가 최대 물건을 들 수 있는 힘인데 이 사람이 50kg 들려면 거의 가지들이 다 써야 되거든요. 그래서 사실 이런 대중차들도 저희가 이제 출력에 대해서 이렇게 강조를 하는 이유가 필요한 출력이 100마력이면 됐지. 그러면 한 150 정도 있는 그렇죠. 거죠. 한 1.5배수 정도는 돼야 이렇게 좀 평상시에 크게 무리하지 않아도 되는 뭐 그런 출력이 나옵니다. 특히 이 아반떼처럼 밸런스가 이렇게 잘 구현이 된 차들은 아무래도 출력적인 부분에 있어서 아쉬움을 느낄 수밖에 없죠. 그렇죠. 네. 뭐 이러잖아요. 그 성적은 별로 안 좋은데 머리는 참 좋아. 그 어른들이 항상 너 머리는 좋은데 노력을 안 해. 뭐 이런 얘기 하잖아요. 더 아쉬운 거예요. 영민한데 공부를 잘 안 하면 그러니까 아예 다 없으면 그렇죠. 기대를 안 하는데 포기가 됐는데 네. 응? 뭐 하나가 좀 더 좋은데 네, 부족한 게 보이는 거지. 뭐 이렇게 암기하는 거 보면 머리 기가 막히게 좋은데 성적이 안 나와. 안타깝잖아요. 그럼 이제 뭐라고 하는 거죠. 지금 이 모델이 그렇습니다. 물론 이제 이거는 아반떼 터보가 이제 기획이 돼 있고 엔드 기획이 돼 있다고 하니까 한번 기대해 보겠습니다. 이 정도 밸런스에서 출력 높이고 거기에 맞는 서스펜션 보강돼 있고 차대 보강돼 있으면 뭐 그런다고 해서 M을 뭐 어떻게 할 수는 없겠으나 그까지는 아니죠. 네 서민들의 M 정도의 그러니까 그 레벨을 차지하겠죠. 뭐 이런 닉네임 골프처럼 그 얘기는 들을 수 있지 않을까요? 네. 이제 밸런스 N이 거의 서민들의 M이라는 얘기 듣고 있지 않습니까? 네, 그러니까요. 네. 또 이런 얘기하면 서민이 3,200~300만 원을 재미를 위해서 산다고? 또 뭘 하시는 분들이 계세요. 네, 전반적으로 좋아요. 네, 밸런스 좋습니다. 그리고 뭐 이 정도면은 현대가 차 만들기에는 이제 뭐 이런 게 있어요. 현대가 왜 이랬잖아요. 우리가 그 얘기 있지 않습니까? 우리가 돈이 없지 가오가 없냐? 현대 입장에서 약간 각색을 하면 우리가 브랜드가 없지 기술이 없냐? 네. 거기까지 온 것 같아요. 그렇죠. 현대가 브랜드에 대한 어떤 신뢰도, 또 소비자들의 인식, 그리고 또 장기적인 품질에 대한 확신 이런 것만 잘 가져가면 이미 이제 기술적인 부분이라든지 뭐 디자인의 어떤 그 완성도라든지 뭐 이런 것들에 대해서는 예, 어느 정도 실력을 충분히 인정받을 수 있는 경지까지 올랐다고 봅니다. 10km? 우와! 확실히 충격이 생기네요. 예, 뽕 소리가 나네요. 네. 압축이 됐다가 바퀴가 조금 늦게 떨어지면서 바퀴가 네. 땅에 뚱 하고 떨어질 때 충격 생긴 것 같아요. 그런가요? 네. 네. 하긴 뭐 이건 뭐 앞바퀴 쪽에서보다는 뒷바퀴 뒤쪽에서 쪽에서 나는 소리니까 그럴 수 있겠네요. 네. 그래서 이게 토션빔의 한계입니다. 네. 네, 토션빔의 한계예요. 우리가 그 CN7 7세대 아반떼를 이제 시승을 해서 와인딩까지 이제 경험을 해봤는데 결론을 내려보면 밸런스는 좋아졌습니다. 네. 그 다음에 밸런스가 좋아지다 보니까 출력이 좀 더 아쉽게 느껴지네요. 그렇죠. 역으로. 네. 네. 뭐든지 상대적인 거니까. 그 다음에 변속기는 기대보단 나아요. CVT라는 어떤 선입견을 가지고 접근해서 그런지 네. 생각보다 변속 속도 빠르고요. 늘어짐도 별로 없는데 그 갑자기 이제 회전수 높였을 때 엥 하는 그 CVT 특유의 기계음 소리가 살짝은 있습니다. 예, 벨트에서 나는 어떤 그 구동음 이런 것들이 약간 거슬리기는 합니다. 그 다음에 123마력의 출력에는 뭐 그럭저럭 쓸만한 네. 뭐 넘치지도 부족하지도 않은 적당한 수준의 변속기라고 보이지고요. 바라는 게 있다면 요 정도 밸런스 구현해 놓고 요 정도 밸런스를 구현해 놨으면 기본 모델도 한 150마력 정도 예, 그렇게 해서 그 다음에 토크도 한 18.5kg/m 정도 딱 구현을 해놨으면 이에 공차 무게로서는 꽤 재밌게 네. 탈 수 있지 않았을까 그런 느낌이 좀 듭니다. 저는 개인적으로 2천만원 정도에서 이 차 꾸미게 되면 나쁘지 않다고 보여요. 저도 상당히 괜찮은 것 같아요. 네. 그 이상 주긴 좀 아깝고 뭐 2천에서 옵션 조금 욕심 내시는 분은 2,100만원 2000 초반. 예, 그 정도까지는 뭐 지불을 해도 나쁘지 않은 상품성이다 이렇게 보여집니다.